އަޅުގަނޑުމެން މިއަދު އަނެއްކާވެސް މީޑިއާގެ އެންމެހާ ބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދިގަ ފެތުރުނު ޚަބަރުތަކަކާ އަދި މިއަދުވެސް ފެތުރެމުންދާ ޚަބަރުތަކަކާ ބެހޭ ގޮތުން ތެދު ހަގީގަތް ބޭފުޅުންނާ އެކީގަ ހިއްސާކޮށްލުމުގެ ބޭނުމުގަ. ދެން އިނގިވަޑައިގެންފަވާނީ އިއްޔެގަ ކޮންމެސް ވަގުތެއްގަ ރައްޔިތުން މަޖިލިސްގެ ޖަލްސާއެއްގަ 37 މެމްބަރުންގެ އިއްތިފާގުން އެބަ އަންގަވާފަވޭ ސެޕްޓެމްބަރު 28ގަ ރިޔާސީ އިންތިހާބުގެ ދެވަނަ ބުރު ކަނޑައެޅިފައިވާ ގޮތުގެ މަތިން ކުރިއަށް ގެންދިޔުމަށް، ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން. ދެން އަދި ހަމަ ރޭގެ ވަގުތެއްގަ، އިރާކޮޅު ވަގުތެއްގަ އެބައި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން މި އަމުރެއް، ވަގުތީ އަމުރެއް މި މި މައްސަލާގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ވަކިގޮތެއް ކަނޑައަޅާ ނިމެންދެން 2013 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު 28 ވަނަ ދުވަހު ބާއްވާނެ ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން އިއުލާންކޮށްފައިވާ ރިޔާސީ އިންތިހާބުގެ ދެވަނަ ބުރު ބޭއްވުން ފަސްކުރުމަށް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 144 ވަނަ މާއްދާގެ ށަވިޔަނީގެ މައްޗަށް ރިއާޔަތްކޮށް، ކޮމިޝަނަށާ ދައުލަތުގެ ކަމާބެހޭ ފަރާތްތަކަށް އަންގާފަ. ދެން އަތޮޅު ފަނޑިޔާރަކު ސޮއި ކުރައްވާފަ މިވަނީ ސުޕްރީމް ކޯޓުގެ ހަތް ފަނޑިޔާރުންގެ ތެރެއިން. ދެން އަޅުގަނޑުމެން ފަށާގަނެގެން މިގެންދާ މަސައްކަތްތައް އެހެންނަމަވެސް ހަމަ އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. އެއީ އަދި މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ޖެހޭނެ. އެ ކޮންމެ ގޮތަކަށް އަދި ކަންތައްތައް ކުރިއަރަމުން ދިޔަޔަސް، ނިމެމުން ދިޔަސް، ބަދަލުވަމުން ދިޔަޔަސް. އެހެންވީމަ، ގާނޫނާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެންގެ މަސައްކަތްތަކަށް އެއްވެސް ކަހަލަ ހުއްޓުމެއް ނާންނަ ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވޭ. އެ ބައެއް ފަރާތްތަކުން މީޑިއާގަ މިއަދު ޚަބަރު ފެތުރިފަ ވާކަމަށް ވަނީ އަޅުގަނޑުމެން މަސައްކަތް ހުއްޓާލާތީ. އެހެންނަމަވެސް އެއީ މުޅިން ރަނގަޅު ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން އެއްވެސް މަސައްކަތެއް ހުއްޓައެއް ނުލާ. އަދި އެއްވެސް މަސައްކަތެއް ހުއްޓާލާކަން އެއްވެސް ފަރާތަކުން އަޅުގަނޑުމެންނަކަށް އަންގަވާފަކާއެއް ނުވޭ. އެހެންވީމަ އެ ކަން ސާފުކޮށްލަދިނުން ދެން އަޅުގަނޑުމެން މި ބޭނުންވާ ކަމަކީ. ދެން މިއާ އެކީގަ ހަމަ ބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑުމެން ހަމަ ބަލާގަންނަން ޖެހޭ އެންމެ މައިގަނޑު ޑޮކިއުމަންޓަކީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީކަން. ގާނޫނު އަސާސީގަ މި ކަނޑައެޅިފަ އެބަ އޮވޭ ބުނެފަ ރިޔާސީ މި ރިޔާސީ އިންތިހާބު ބާއްވަން ޖެހޭ ގޮތާ މިކަމާ ބެހޭ ހުރިހާ ވާހަކަތަކެއް. ދެން އޭގެ އިތުރުން ރިޔާސީ އިންތިހާބާ ބެހޭ ގަވާއިދުތަކާ އަދި އިންތިހާބުތަކާ ބެހޭ އާންމު ގާނޫނުތަކާ މިތަކަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެން ހުރިހާ މަސައްކަތްތަކެއް ވެސް ކުރަމުން ގެންދަނީ. މިހާރު މި ސުޕްރީމް ކޯޓުން މި ކުރައްވާފައި ކަމުގަ ވިޔަސް ހަމަ ކޮންމެ ވަގުތަކީ ވެސް އަނެއްކާވެސް އިތުރު ހުކުމެއް އަތުވެދާނެ ވަގުތެއް ކަމަށް، އަމުރެއް ކޮންމެ މި އަމުރެއް އަތުވެދާނެ ވަގުތެއް ކަމަށް އަޅުގަނޑުމެން ބަލާއިރު، އަޅުގަނޑުމެން އަބަދުވެސް މި މަސައްކަތް ޖެހޭ ބަރާބަރަށް ކުރަން. ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ކަންތައްތައް ވީ ގޮތް. އެފަހަރު ވެސް އަޅުގަނޑުމެންނަށް އަންނަނީ ކޯޓު އަމުރެއް އަންނަނީ ރޭގަ ނަތީޖާއަކުގެ އަނެއް ދުވަހު އިންތިހާބު ބާއްވާނީ. ދެން އަޅުގަނޑުމެން އަތް މުރާލައިގެން ހަމަ ނިދަން ތިބި ނަމަ، ކޮންމެ ގޮތެއް ވިޔަސް އަނެއް ދުވަހަކު އިންތިހާބެއް ނުބޭއްވުނީސް. އޭރު އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތްތައް ކުރަމުން ދިޔައިމަ އަޅުގަނޑުމެންނަށް އެ 7 ޖެހޭއިރު އެ އަމުރު ކުރެއްވީމަ އަނެއް ދުވަހު އިންތިހާބު ބޭއްވުނީ. އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް މި މަސައްކަތްތައް ކުރިއަށް ގެންދެވެން އޮތީތީވެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ރައީސް ވިދާޅުވިހެން އަޅުގަނޑުމެން މަސައްކަތަކަށް ބުރުލެއް ނާރުވާ މަސައްކަތްތައް ވަރަށް ބާރަށް ހަމަ އެބަ ގެންދަން ރިޔާސީ އިންތިހާބާ ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތް. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބައޮތް. ފުރަތަމަ ސުވާލަކީ މި އިންތިހާބުގެ ދެވަނަ ބުރު އަންނަ ހޮނިހިރު ދުވަހު ބާއްވާ ގޮތަށް ކުރިން ހަމަޖައްސާފަ އޮތީ. އެކަމަކު ވިދާޅުވި ގޮތަށް ސުޕްރީމް ކޯޓުގެ އަމުރެއް އަދި ހަމައެހެންމެ ރައްޔިތުންގެ މަޖިލީހުގެ ނިންމުމެއް އެބައޮތް. ކިހިނެއްތޯ މި ދެ ނިންމުމުގެ ތެރެއިން ކޮން ނިންމުމަކަށްތޯ ތިބޭފުޅުން އަމަލު ކުރައްވާނީ؟ އަޅުގަނޑުމެން މިހާރު މި ކުރިންވެސް ދެންނެވިހެން އަޅުގަނޑުމެން މިދަނީ މި ކުރިއަށް ދާންވީ ގޮތަކާ މެދު މިކަން ވާހަކަ ދައްކަމުން މަޝްވަރާ ކުރަމުން. ދެން އެހެންވީމަ ރައީސް ވިދާޅުވިހެން އެންމެ އިސް އެއްޗަކީ ޤާނޫނު އަސާސީ. ދެން އަބަދުވެސް އަޅުގަނޑުމެން ވެސް ދައްކާ ވާހަކައެއް މި ރޫލް އޮފް ލޯ. ރޫލް އޮފް ލޯއަކީ އަޅުގަނޑު ހިތުން އެންމެ އިސް އެއްޗަކަށް ޤާނޫނު އެންމެ އިސް އެއްޗެއް. މިއަދު އެންމެންވެސް ގާނޫނަށް ހުރުމަތްތެރިކޮށް ހިތުމާ، އެންމެންވެސް ގާނޫނަށް ތަބާވުމާ، އަދި ގާނޫނުގަ ކަނޑައެޅިފައި އޮތްގޮތަށް ހުރިހާ ކަމެއް ކުރުމާ، ހުރިހާ ކަމެއް ކުރިއަށް ގެންދިއުމާ، ހުރިހާ ކަމެއް ތަންފީޒުކޮށް ގެންދިއުމާ. ގައުމެއްގަ ވެއްޖިއްޔާ، ގައުމެއްގެ ފެންވަރުގަ މިންވަރުގަ އެންމެ އިސް އެއްޗަކަށް ވާނެ ގާނޫނު އަސާސީ. ގާނޫނު އަސާސީގެ ދަށުން ދެން ހެދޭ ގާނޫނުތައް ދެވަނަ އެއްޗަކަށް ވާނެ. ދެން އޭގެ ދަށުން މި އަންނަ ކަންކަމަށް އެ ކޮންމެ ކަމަކީ ވެސް އެބަޖެހޭ ގާނޫނުގަ އޮތް ގާނޫނާ އެއްގޮތަށް ކުރެވޭ ކަމަކަށް ވާން. އެހެންވީމަ އޭގެ ފައްޔާޒް ތި ވިދާޅުވި އެއްޗެއްގެ މާނައަކީ، އެ ރައްޔިތުން މަޖިލީހުން އެ ނިންމި ނިންމުމާ ކޯޓްގެ އަމުރާ ދޭތެރެއިން އަމަލު ކުރަންވީ އެއްޗެއް ތިބޭފުޅުން ބައްލަވަމުން ގެންދަވާ ވާހަކަތޯ؟ އަޅުގަނޑަށް ދެން ސާފެއް ނުވޭ. އަޅުގަނޑުމެން އަމަލު ކުރާނީ ކުރިންވެސް ދެންނެވިހެން ގާނޫނު އަސާސީއަށް ދެން ހެދިފަހުރި ގާނޫނުތަކަށް. އެއަށްފަހު ގާނޫނީ ހަމަތަކުގެ މަތިން އަންނަ ހަމަ ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން އެއަށް އަމަލު ކުރާނެ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިވަގުތަށް އަޅުގަނޑުމެންނަށް ނިންމިފަ އޮތީ އިންތިހާބަށް ކުރަންޖެހޭ ތައްޔާރީތައް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދިއުމަށް. ހޮނިހިރު ދުވަހު އިންތިހާބު އޮންނާނެތޯ އެހެން ކަމަށް ވެއްޖެނަމަ؟ އަދި އިންތިހާބު އޮންނަ ގޮތަކަށް ނިންމުން އޮތީ ދެއްތޯ ސުޕްރީމް ކޯޓުގެ އަމުރު. މި އަޅުގަނޑު އެއްޗެއް އަހާލާ ހިތްވޭ. ދެންމެގަ ތި ވިދާޅުވި އެއްޗަކުން އަޅުގަނޑަށް އެބަ ހިތަށް އަރާ އެއްޗެއް މި. ތިބޭފުޅުން ތި ވިދާޅުވަނީ ޤާނޫނު އަސާސީއަށޭ އަމަލު ކުރައްވާނީ. އެކަމް ޤާނޫނު އަސާސީ ތަންފީޒު ކުރާ ފަރާތަކީ ކޯޓު. އެހެންކަމަށް ވަންޏާ ކޯޓުގެ އަމުރެއްގެ ދަށުން އޮތް ކަމެއް ކުރިއަށް ގެންދަވާނަންތޯ ކޯޓުގެ އަމުރާ ޚިލާފަށް؟ އަޅުގަނޑުމެން އިރުޝާދެއްގަ ނުވޭ ދަންނަވަން ދެއްތޯ ކޯޓުގެ އަމުރަކާ ޚިލާފަށް މިކަން ކުރާ ވާހަކަ. އަޅުގަނޑު މި ދަންނަވަނީ ގައުމެއްގެ ފެންވަރުގަ ގައުމެއްގެ މިންވަރުގަ އެންމެ އިސް އެއްޗަކީ ގާނޫނު އަސާސީ. އިނގޭތޯ؟ އެ ގާނޫނު އަސާސީގެ ދަށުންނޭ ގާނޫނުތައް ވެސް ހެދެނީ. ގާނޫނު އަސާސީގެ ދަށުންނޭ ހުރިހާ މުއައްސަސާތަކެއް ހެދެނީ. އަދި ހުރިހާ މުއައްސަސާތަކެއް އަމަލު މިކުރަނީ ވެސް ގާނޫނާ އެއްގޮތަށޭ. އެއީ ކޯޓަކަށް ވިޔަސް، އެއީ ކޮމިޝަނަކަށް ވިޔަސް، އަދި އެހެން މުއައްސަސާއަކަށް ވިޔަސް. މި އަނެއް ސަލްމާން. ރާޖް ޓީވީގެ. އަޅުގަނޑުގެ ސުވާލުގެ ތިބޭފުޅުންނާ ގާނޫނުގައި އެބައޮވޭ މިސާލަކަށް ފުރަތަމަ މި އިންތިހާބުގެ 7 ސެޕްޓެމްބަރުގަ ބޭއްވުމަށްފަހު 21 ދުވަހުގެ ތެރޭގަ ދެވަނަ ބުރު ބާއްވަން އެބަޖެހޭ. ދެން ތިބޭފުޅުންނަށް ގާނޫނު އަސާސީން އެ ބާރު ލިބިދީފަ އެބައޮތް އިންތިހާބު ބޭއްވުމުގެ. އެ ބޭނުން ތިބޭފުޅުން ކުރައްވާނަންތޯ؟ އަޅުގަނޑުމެން ގާނޫނު އަސާސީގައި އޮތް ގޮތަށް ކަންތައްތައް ގާނޫނުގަ ވާގޮތުގެ މަތިން ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ކުރިއަށް މި ގެންދަނީ. އެ ވާހަކަ ދެންވެސް މި ދެންނެވީ ދެއްތޯ؟ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ ވާހަކަ. އެހެންނަމަވެސް ގާނޫނާ ޚިލާފަށް އިލެކްޝަން ކޮމިޝަނަކުން ވެސް ނުކުރާނެ. އޭގެ މާނައަކީ ހޮނިހިރު ދުވަހު ރިޔާސީ އިންތިޚާބުގެ ދެވަނަ ބުރު ބާއްވާނީތޯއޭ؟ އެ އިލެކްޝަން ކޮމިޝަނަށް އެ ބާރު ލިބިފަ އޮތީމަ އޭގެ ބޭނުން ތިބޭފުޅުން ކުރައްވާނަންތޯ؟ ނޫނީ ސުޕްރީމް ކޯޓްގެ އަމުރާ މި ކޮށްފައި އަމުރަށް ތިބޭފުޅުން ފަސްކުރާނީތޯ؟ ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ލިބިފައި ބާރުގެ ބޭނުން ކުރައްވާނީތޯ؟ އަޅުގަނޑުމެންނަށް ލިބިފައި ބާރުގެ ތެރެއިން ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން މިހާރު މިދަނީ ކުރަމުން. އެއީ އަޅުގަނޑުމެން މި ހާލަތުގަ އަޅުގަނޑުމެން މަޝްވަރާ ކުރަންޖެހޭ ދައުލަތުގެ ވަރަށް ގިނަ ފަރާތްތަކެއް ވާނެ. އޭގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ، އޭގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލިސް، އޭގެ ތެރޭގަ ސުޕްރީމް ކޯޓް. މީ އެންމެ މުހިއްމު ތިން ފަރާތް އަޅުގަނޑުމެން މަޝްވަރާ ކުރަންޖެހޭ، ވާހަކަ ދައްކަންޖެހޭ. އެހެންވީމަ، އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. ހުރިހާ ފަރާތްތަކާ މުވާސަލާތު ކުރަމުން އަޅުގަނޑުމެން މި ގެންދަނީ. ސިޓީ ޕިޓީ ބަދަލު ކުރަމުން އަޅުގަނޑުމެން މި ގެންދަނީ. އިތުރަށްވެސް އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަމުން މި ގެންދަނީ. އެއީ ކުރިންވެސް ދެންނެވިހެން އިލެކްޝަންސް ކޮމިޝަން މި އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެން އިނގުރާލައިގެން ނިދަން އޮވެއްޖިއްޔާ ދެން ދެންނެވި އިންތިހާބު ކަންތައްތަކުން މުޅި ހުއްޓޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އިންތިހާބު ކަންތައްތަކެއް ކަމެއް އެކަމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް މިދަނީ ކުރިއަށް ގެންދަނީ. އެއީ ހަމަ ކޮންމެ ވަގުތެއްގައި ހަމަ އަތުވެދާނެ ސުޕްރީމް ކޯޓުގެ އަމުރެއްވެސް އިނގޭތޯ. އެހެންވީމަ އެ އަމުރެއް އައިމަ އެއާ އެއްގޮތަށް އަނެއްކާ އަޅުގަނޑު ކުރިއަށް ގެންދަނީ. އަޅުގަނޑު މަސައްކަތްތައް ކުރިއަށް ގެންދާ ވާހަކަ. ދެންމެގަ، މިހާރު އަނެއް މި އެބައިން އަނެއް ދެ ސުވާލެއް. އަނެއް ފުރަތަމަ ސުވާލަކީ އަނެއް ސީދާ ހަމަ އަނެއް ފުވާދު ތައުފީގަށް ސުވާލެއް. ފުވާދު ތައުފީގެ މި އަނެއް ވީޑިއޯއެއް އެބައުޅޭ އަނެއް މީޑިއާތައް އާއްމުވެގެން އަނެއް މި ފުވާދު މި ދައްކަވާ ވާހަކަފުޅެއް. އޭގަ މިސާލަކަށް ވޯޓު ލީ މީހުންގެ ތެރޭގަ ނަން ނެތް ނުވަތަ އައިޑީ ކާޑު މައްސަލަތަކެއް ކޮންމެސް އެކަހަލަ ވާހަކަތަކެއް އެބައިން އަނެއް ދިޓީވީން ދައްކާ. އެހެން އެ ވީޑިއޯއަކީ އަނެއް ސައްހަ ވީޑިއޯ. ދެން އަނެއް މި ވޯޓުގެ ކަރުދާސްތަކެއް ކަމަށް ބެލެވޭ އެއްޗިހިތަކެއް އަނެއް ތިބޭފުޅުންގެ ސިޓީ އުރަތަކަށް ލާ މަންޒަރުތަކެއް ވެސް އެބައިން ހަމަ އަނެއް މީޑިއާތައް އާއްމުކޮށް. އެއީ އަނެއް ދެވަނަ ސުވާލު. ދެން އިން ސުވާލަކީ ދެންމެ އަނެއް މިހާރު 28ގަ އިންތިހާބު ބާއްވާތޯ ނުވަތަ ނޫންތޯ މި އަނެއް ރައްޔިތުންނަށް އެބަޖެހޭ މިހާރު އަނެއް ސާފުވާން. އެހެންވިއްޔާ މި އަނެއް ތިބޭފުޅުން ސީދާ އިންތިހާބު ބާއްވާނެ ކަން ނުވަތަ ނޫންކަން އަނެއް ތިބޭފުޅުން އަންގަވާނެ ކޮން ދުވަހަކުތޯ މި އަނެއް ރައްޔިތުން؟ މި ތި ވިދާޅުވާ ވީޑިއޯތަކަކީ މި ނޯމަލީ ވެސް ހުންނާނީ ހަމަ އަޅުގަނޑުގެ އެކި އެކި އިންޓަވިއުތަކާ އަދި ސިޔާސީ އެކި ފަރާތްތަކާ ބައްދަލުކޮށްގެން ދައްކާފަ ހުންނަ ވާހަކަތައް. އެއީ އެގޮތަކަށް ވެސް ލީކުވެގެން ފަޅާއަރާގެން އެހެން އުޅޭ އެއްޗިހިތަކެއް ނޫން. އޭގަ ނޯންނާނެ އެއްވެސް ސިއްރު އެއްޗެއް. ގައުމުގެ ހާލަތު، ރަޖިސްޓްރީގެ ހާލަތު، މި އައިޑީ ކާޑުގެ ކަންތައްތައް އޮންނަ ގޮތް ހަމަ ހުރިހާ ފަރާތްތަކަކަށް އަޅުގަނޑުމެން ކިޔާދެމުން ގެންގޮސްފަ ވަނީ. އަދި އައިޑީ ކާޑުގަ މައްސަލަތައް ދިމާވަނީ ކިހިނެއް ވެގެން ކަމާ އެ ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވޭތުވެދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ ކުރީ ކޮން މަސައްކަތްތަކެއް ކަމާ، ކިހާ ވަރަކަށް އެކަންތައްތައް އިސްލާހު ކުރެވިފަވާ ކަމާ، މިގޮތުން އެ ވާހަކަތައް ހުންނާނެ ސިޔާސީ ޕާޓީތަކުގެ ބޭފުޅުންނާ އެއްކޮށް ވެސް މި އަނެއް ހާމަ ކުރެވިފަ، އެ ބޭފުޅުންނާ އެއްކޮށް ހިއްސާ ކުރެވިފަ. ހަމަ އެގޮތަށް މީޑިއާގެ ބޭފުޅުންނާ އެއްކޮށް ވެސް ހުންނާނެ ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑު ދައްކާފަ. ހަމަ ރަޖިސްޓްރީގަ އުޅޭ މައްސަލަތަކުގެ ވާހަކަތައް ހުންނާނެ. އަދި އެކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކޮށްފަ ހުރި މަސައްކަތްތަކުގެ ވާހަކަ ހުންނާނެ ދައްކާފަ. އެހެންވީމަ، އޭގަ ނޫޅޭނެ އެއްވެސް ކަހަލަ މި ނުރަނގަޅު ވާހަކަތަކެއް ދައްކާފަ އެއްވެސް ވީޑިއޯއެއް ނުހުންނާނެ. ދެން އެއީ މި އަޅުގަނޑު ފޮރުވަން ޖެހޭ އެއްވެސް އެއްޗެއް ނޯންނާނެ. މި ކަންތައް ހުރި ގޮތަށް ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން މީޑިއާއަށް ވިޔަސް ވެސް އަދި ސިޔާސީ ޕާޓީތަކަށް ވިޔަސް ވެސް އެކަންތައްތައް ކިޔާދެމުން މި ގެންދަނީ. ދެން އެކަންތައްތަކުގަ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެން ބޭނުންވާ އެއްބާރުލުމުގެ ވާހަކަޔާ އެކަންތައްތައް ވެސް ހުންނާނެ ވަރަށް ބޮޑަށް އޭގަ ދައްކާދީފަ ބުނެދީ ހަދާފަ. އަދި މި މަރުވާ މީހުންގެ ރެކޯޑްތައް އުނިކުރުމަށްޓަކާ ވެސް ރައްޔިތުންގެ ފަރާތުން ދެއްވަން ޖެހޭ އެއްބާރުލުންތަކާ އަދި ރަޖިސްޓްރީގަ ދެން އެކަކު ދެތަނެއްގަ އޮވެއްޖިއްޔާ އެކަން ވެސް ރަނގަޅުކުރުމަށްޓަކާ ރައްޔިތުންގެ ފަރާތުން ދެއްވަން ޖެހޭ އެއްބާރުލުންތަކުގެ ވާހަކަތައް ދައްކާފަވާނެ. އެހެންވީމަ އެ ވީޑިއޯތަކަކީ، އެ ވީޑިއޯތަކުގަ އަޅުގަނޑު ދައްކާފަ ހުންނާނީ ހަމަ އަބަދުންނާ އަބަދުހެން އަޅުގަނޑު ހަމަ ރައްޔިތުންނާ ހިއްސާ ކުރަމުން ގެންދާ ވާހަކަތައް. ދެން މި އަނެއް ދެވަނަ ސުވާލަކަށް ރަހުމާން ވިދާޅުވީ ކީކޭ؟ އެއީ އަނެއް މިހާރު އަނެއް މި އަނެއް ވޯޓު ކަރުދާސްތަކެއް އެ ކަމަށް ބެލެވޭ އެއްޗިހިތަކެއް އަނެއް ތިބޭފުޅުންގެ ހަމަ ރަސްމީ ސިޓީ އުރަތަކަށް ލާ މަންޒަރުތަކެއް ދައްކުވާދޭ ވީޑިއޯތަކެއް އެބަ. އެއީ އަނެއް ކިހާ ވަރެއްގެ ސައްހަ ވީޑިއޯތަކެއްތޯ؟ ރަސްމީ އެންވެލޮޕްތަކަކަށް އަނެއް ތިބޭފުޅުންގެ ވޯޓު ކަރުދާސްތަކެއް ލައްވާ މަންޒަރު އެ އަނެއް ވީޑިއޯތަކުން ފެންނަނީ. އެ އެއްޗިހިތައް ބަހައްޓާފަ ހުންނަނީ ހަމަ ސީދާ އަނެއް ޓޭބަލްއެއްގެ މަތީގަ. ދެން އެ ކަރުދާސްތައް ނަގާ ތަނާ، އޭގެ ތެރެއަށް ލާ ތަނާ، އެ އެއްޗިހިތައް އެބަ ފެނޭ. މިހާރު މި ޔޯލަ ވާހަކައެއް މި ހަމަ އަނެއް ވީޑިއޯއިން ދެއްކި މި ހަމަ އަނެއް މީޑިއާތަކުގަ އަނެއް ފެތުރޭ އެއްޗެއް ވެއްޖިއްޔާ އަނެއް ހަމަ މީޑިއާތަކުން ޖެހޭނެތާ އެ އެއްޗިހިތައް އަނެއް ރައްޔިތުންނަށް ސާފުކޮށްދޭން އެ ކިހާ ވަރެއްގެ ސައްހަ އެއްޗެއް ނޫންތޯ؟ އެހެންވީމަ ވާގޮތަކީ މީޑިއާ އިލެކްޝަންސް ކޮމިޝަނުގެ އެއްވެސް މެމްބަރަކާ އަދި އިލެކްޝަންސް ކޮމިޝަނުގެ އެއްވެސް ސްޓާފަކަށް އަދި ނުވެސް ފެނޭ. ދެން އެހެންވީމަ، މި އަދި މީޑިއާގެ ކިތަން ވަރަކަށް އަނެއް ވީޑިއޯ އުޅުނަސް އަޅުގަނޑުމެންނަކަށް ނުފެންނަ އަޅުގަނޑުމެންނަކަށް ތިޔަކަށް ކޮމެންޓެއް ނުކުރެވޭނެ. ނޭ، އަޅުގަނޑު މި އެއްޗެއް ދެންނެވި. އަޅުގަނޑުމެންގެ ވޯޓް ކަރުދާސް ހުންނާނެ ސެކިއުރިޓީ އުރަތަކެއްގެ އެ އުރަތައް އޮތީ. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ސެކިއުރިޓީ އުރަތަކެއް އޮންނާނެ، ތިނަކާ ހަޔަކާ ފަހަކާ ގޮތަށް. އޭގެ އަނެއް ފެންނަނީ އަނެއް ފޭކު އަނެއް މި ބާގި އަސް އެ މި އަނެއް މި ވޯޓު ލާން ބޭނުން ކުރި ކަރުދާސްތަކެއް ނޫން އޭގެ ފެންނަނީކީ އެ އަނެއް އެ ވީޑިއޯއިން ފެންނަނީކީ. އެކަމަށް އަނެއް ތިބޭފުޅުންގެ އެންވެލޮޕް ކަމަށް އެ ވީޑިއޯއިން ދައްކަނީ. ދެން އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ތި ނުފެނި ނޭނގޭނެ ތިޔާގެ ގޮތެއް ވެސް އެއްޗެއް ދާނެ. އެހެންވީމަ އަނެއް މާނައަކީ އަނެއް ކުރިން އަނެއް ވިދާޅުވި މި އަނެއް ވީޑިއޯއަކީ އެއީ ސައްހަ ވީޑިއޯއެއް ނޫންތޯ؟ މިނިވަން ޒަހީން އެނގޭތޯ މި ސަލާމަތީ ބާރުތަކުން ތިބޭފުޅުންނަށް އެއްބާރުލުން އެބަ ކުރިއަށް، ތިބޭފުޅުން މިހާރު ތިކުރާ މަސައްކަތްތަކަށް ހަމަ އެއްބާރުލުން އެބަ ދޭތޯއޭ؟ މިހާތަނަށް އައިއިރު ވަރަށް ރަނގަޅަށް އެއްބާރުލުން ލިބުނު. ދެން އަޅުގަނޑުމެން ހަމަ އެކަން ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދަންނަވަން ކުރިއަށްވުރެން ވެސް ބޮޑަށް އެ ފުރަތަމަ ބުރަށްވުރެސް ބޮޑަށް މި އަޅުގަނޑުމެންގެ ބައެއް ބޭފުޅުންގެ، ބައެއް ސިޔާސީ ބޭފުޅުން އެދިވަޑައިގަތުމާ އަދި އަޅުގަނޑުމެންގެ ނަމަވެސް ފެނުނު ބައެއް ކަންތައްތައް އިޔަށްވުރެ ވަރުގަދަ ވެފަ އޮތީ ސަލާމަތީ ބާރުތައް. ކަންތައް އިޔަށްވުރެ މާ ފުރިހަމަޔަށް މިހާރު ބަލަހައްޓަވައިގެން ގެންދިޔަ. ކުރީގަ ވެސް ހަމަ ގެންދިޔަ ހުރިހާ ތަނަކަށް، ވޯޓް ފޮށި ގެންދިޔަ ހުރިހާ ތަނަކަށް ސަލާމަތީ ބާރުތައް އަތޮޅު ތެރޭގަ ވެސް ވަޑައިގެން. އަޅުގަނޑު މި ލާމަތޮޅަށް ދިޔަ މީހެއް. އަޅުގަނޑު ރޭގަނޑު ވެސް ބެލިން އެ ހުރިހާ ބޭފުޅުން ޕޮލިސްގެ ބެލުމުގެ ދަށުގަ މި ވޯޓް ކަރުދާސް ހުރި. އެހެންވީމަ ހަމަ އިޔަށްވުރެ ވެސް ފުރިހަމަކޮށް މިހާރު ދެވަނަ ބުރުގެ މަސައްކަތުގެ ކަރުދާސްތައް ބަލަހައްޓަމުން ދޭ. ސަލާމަތީ ބާރުތަކުން އަޅުގަނޑުމެންނަށް ހަމަ ފުރިހަމަ އެއްބާރުލުން ދޭ. މިހާރު ނެރެވުނު، ސުޕްރީމް ކޯޓުން ނެރެވުނު އަމުރާ ގުޅިގެން އެބޭފުޅުން އެ ދޭ އަނެއް ސަޕޯޓް އެއްވެސް ކަހަލަ ބަދަލެއް އައިސްފާނެ ކަމަށް ގަބޫލު ކުރަންތޯ؟ ނޫން، އަނެއް އަޅުގަނޑުމެންނަކަށް ހިޔެއް ނުވޭ ދެއްތޯ އެ ސުޕްރީމް ކޯޓުގެ އަމުރަކު ނެތް އެބޭފުޅުން މި އަޅުގަނޑުމެންނަށް ދޭންޖެހޭ އެ ސަޕޯޓް އަނެއް ހުއްޓާލާކަށް ދެއްތޯ؟ މިދެންނެވީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހިޔެއް ނުވޭ. އަދި ރާއްޖެ އިނގޭތަ މިހާރު ސުޕްރީމް ކޯޓުން މިވަނީ ހުސްނުއް ސުއޫދު އަދި އެމްޑީޕީގެ ދެ ލޯޔަރު ވެސް އަސްލު ދެ މައިގަނޑު ގޮތެއް އިލެކްޝަންސް ކޮމިޝަންގެ ލޯޔަރު ހުސްނުއް ސުއޫދު މެން ކުރައްވާފަ. ދެން 2 ގަޑިއިރުގެ ވަގުތުކޮޅެއް ދެއްވާފަ 5 ޖަހާއިރު އަޅުގަނޑަށް ހީވާގޮތުން ޝަރީއަތް ފެށޭ. އިލެކްޝަންސް ކޮމިޝަނަށް ކޮންގޮތަކަށްތޯ އަނެއްކާ މައްސަލަ ތެރެއަށް ވަޑައިގަންނަވާ ބޭފުޅުން އަލުން އެ ލޯޔަރުން ގެންގުޅުއްވާނީތޯ ކިހިނެއްތޯ މައްސަލަ އިތުރަށް ލަވާ. ސުޕްރީމް ކޯޓުން ލޯޔަރަކު ސަސްޕެންޑް ކުރީމަ އަޅުގަނޑުމެންނަކަށް އެއަށް ގޮތެއް ހެދޭކަށް ނޯންނާނެ. ސުޕްރީމް ކޯޓުން ކުރެއްވި ކަމެއް. އަޅުގަނޑުމެންގެ އެ ހުސްނުއް ސުއޫދު އެ މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެންގެ ލޯ ފާމެއް. އެހެންވީމަ އެތާނގެ އެހެން ލޯޔަރުން ތިއްބަވާނެ. އެ ލޯ ފާމުގެ އެހެން ލޯޔަރުން ހަމަ ދެން ވަޑައިގަންނަވާނެ. އެހެންވީމަ ހުސްނުއް ސުއޫދު އަދި ނެތަސް އަޅުގަނޑު ހީވަނީ 5 ޖަހާއިރު އަޑުއަހަމު އަޅުގަނޑުމެންގެ ހަމަ އެހެން ބޭފުޅުން ވަޑައިގަންނަވާނެ. ޝަރީއަތް ކުރިއަށް ދާގޮތާ މެދު ހިތްޕުޅު ޖެހިވަޑައިގަންނަވާ. ދެން އަނެއް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހަމަ އަޅުގަނޑުމެންގެ ދިފާއުގެ ދެއްތޯ އަޅުގަނޑުމެން މައްޗަށް މި މައްސަލަ ހުށަހެޅިފަ. ދެން އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް ދާ ހިތްވަނީ ދެން މި ތިބޭފުޅުންނަކާ ޗެލެންޖް ކުރަނީ ކަމެއް އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައަކީ މި ޝަރީއަތް މުޅިން ވެސް މި ހިނގަނީ އާންމުކޮށް ޝަރީއަތް ހިނގާ ގޮތަކީ ޝަރީއަތަށް ހުށަހެޅެނީ ބައިވަރު ވާހަކަ ހެއްކާ ގަރީނާ ދެއްތޯ. ހެއްކާ ގަރީނާއަކަށް މިވަނީ ކާކު ކޮންކަމެއް ކޮންތާކު ކޮންގޮތަކަށް ކިހިނެއްތޯ މި ކުރީ. އެ ދެއްތޯ މި ހެއްކަކީ. އެހެން މި ކާކުކަން ނޭނގި، ކޮން ތަނެއްކަން ނޭނގި، ކޮން ވަގުތަކުކަން ނޭނގި، ކިހިނެއްވީ ކަމެއްކަން ނޭނގި، އަންނަ ހެކިތަކެއް މި ކަމަށް ވަންޏާ ދެން މިދެންނެވީ މި އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވޭ މިދެންނެވީ. އެގޮތަށް މި ކޮންމެސް ވަރަކަށް މި އަޅުގަނޑަށް ހީވަނީ ބޭފުޅުން ވަރަށް ގިނަ ބޭފުޅުން ވަޑައެއް ނުވާނެ ކަންނޭނގެ ޝަރީއަތް އަސްލުން ދެން. ކޮންމެއަކަސް މި ޝަރީއަތަކާ ދޭތެރޭގަ ދެން އަޅުގަނޑުމެން އިތުރު ކޮމެންޓެއް ނުކުރަން. ޝަރީއަތަކާ ދޭތެރޭ އެއީ އަޅުގަނޑުމެން މި ހުށަހަޅަންޖެހޭ ހަމަ ހުރިހާ ހުށަހެޅުންތަކެއް އަޅުގަނޑުމެން މިހާރު މި ދަނީ މިހާރު ފެށިގެން ހުށަހަޅަމުން ދެން. މިދެންނެވިހެން އަޅުގަނޑުމެން އަބަދުވެސް މި ދަންނަވާ ވާހަކައަކީ އެއްކަލަ މި އިންތިހާބާ ގުޅޭ ގޮތުން ހަމަ މި ޝަކުވާގެ ނިޒާމުގެ ތެރެއިން ހަމަ ކަންތައްތައް އަންނަންވީ މިހާތަނަށް ވެސް އެބަހުއްޓޭ އައިސް. އެކަމަކު މައިގަނޑު ގޮތެއްގަ މިހާރު މި ކަންތައްތައް އަންނަން މި ފެށީ އިންތިހާބު ބާއްވާ އެތައް ދުވަހެއް ވީ ފަހުން އަދި ގިނަ ދުވަސް ވާވަރަކަށް މާ ގިނައިން ކަންތައް. މި ދެންމެ އަނެއް ކަނޑައެޅިފައި ތާރީހަށް އިންތިހާބު ނުބޭއްވި ލަސްވެ ހިނގާދާނެތަ މިހާރު ސެދި މުއްދަތެއް ނެތްގޮތަށް ފަސްކުރައްވާފަ. މި ގާނޫނުގަ ކަނޑައެޅިފައި ތާރީހުތަކަށް މިކަން ނިމިގެން ދާނެތޯ؟ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ މި ވަރަށް އަވަހަށް މި މައްސަލަ ކޮންމެސް ގޮތަކަށް ނިމި، އަޅުގަނޑުމެންނަށް މި ގާނޫނުގަ ކަނޑައެޅިފައި ތާރީހުގަ މިދެންނެވީ އަޅުގަނޑުމެން އިއުލާންކޮށްފައި ތާރީހުގަ ބޭއްވޭނެ ކަމަށް އުއްމީދު މި ކުރަނީ. ދެން އަޅުގަނޑު މިދެންނެވީ ވަރަށް ބައިވަރު ޝަރުތުތަކާ ހުރި އެއީ. ވަރަށް ގިނަ ކަންކަމަށް ބަލާފަ، ވަރަށް ގިނަ ކަންކަމަށް ރިއާޔަތްކޮށްފަ އަޅުގަނޑުމެން މި ތާރީހުތައް ކަނޑައަޅާފަ މި އިންތިހާބާ ގެން ކުރިއަށް މި ދާއިރު މީގަ އެންމެ ބޮޑު ކަމަކަށް މި ވަނީ މިހާރު މިސާލަކަށް ސެޕްޓެމްބަރު 28 ގަ އިންތިހާބު ބޭއްވިއްޖިއްޔާ ދެން އޮކްޓޯބަރު 5 ގަ އެބަ ފެށޭ ކޭމްބްރިޖް ޑީސީ އިންތިހާބު. އެ ދެމިގެން ދާނެ ނޮވެމްބަރު 11 އާ ހިސާބަށް. ރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކެއް އެ ހުއްޓުނީ އެކަމަށް. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ އޮފިޝަލުންނަކީ ތައުލީމީ ދާއިރާގެ މަސައްކަތް ކުރާ މީހުންގެ އެންމެ މޮބިލައިޒް ކުރެވޭނެ އިންވިޖިލޭޓަރުންގެ ގޮތުގަ ޑީސީ އިންތިހާބު. އެހެންވީމަ، ލޮޖިސްޓިކަލީ މިދެންނެވީ އިދާރީ ގޮތުން މީ ހަމަ ގާތްގަނޑަކަށް ދެން ދަންނަވަން ޖެހޭނީ ހަމަ ނުކުރެވޭހާ ވެސް ފަދަ ބޮޑު ކަމަކަށް މިކަން ވެގެން ދާނެ. އަޅުގަނޑުމެންނަށް އެ ތާރީހުގަ ނުބޭއްވޭ ގޮތް ދިމާވެއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ މި މައްސަލަ އަދިވެސް ހަމަ ނިމި، ހަމަ އެ އޮތް ތާރީހުގަ އަނެއް ބޭއްވޭނެ ކަމަށް އުއްމީދު މިކުރަނީ. ދެންމެ އަނެއް ފުވާދު އެއްބަސްވެވަޑައިގެންނެވި ފުވާދުމެން އަނެއް ޕަބްލިކަށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖްތަކެއް ދައްކަން ބޭނުންފުޅުވާ ވާހަކަތަކެއް ވީޑިއޯތައް ހުރި. އެހެންކަމަށް ވާނަމަ އެ ވީޑިއޯތަކަކީ އިލެކްޝަންސް ކޮމިޝަނުން ނެރުއްވި އެއްޗެއްތޯ ނުވަތަ އިލެކްޝަންސް ކޮމިޝަނުގަ ހިނގަމުން ދިޔަ ކަމެއް ޔޫޓިއުބަށް އެ ސޯޝަލް މީޑިއާގެ ތެރެއަށް މި ނިކުމެގެން އައީ. އެއީ މިތަނުން ކުރެއްވި ކަމެއްތޯ، އިލެކްޝަން ކޮމިޝަނުން ކުރެއްވި ކަމެއްތޯ އެ އެކަން. އެހެންނަމަވެސް، ފަޔާޒް އިންކާރު ކުރެއްވީ އެ ދައްކާ ދެވަނަ ވީޑިއޯ. އެހެންނަމަ ފުއާދު އެއްބަސްވެވަޑައިގަތީ އެ ވީޑިއޯ މިތަނުގެ ވޯޓް ކަރުދާސް ވަނީ އައިޑީ ކާޑު މައްސަލަތަކާ އެ މައްސަލަތަކާ ގުޅުންހުރި ކަންތައްތަކުގަ އެ ދައްކާފަ ހުރި ވާހަކަތަކަކީ މިތަނުން ދައްކާފަ ހުރި ވާހަކައެއް ޕަބްލިކަށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖް. މީޑިއާ ނާސް އެއްޗި އެގޮތަށް ސޯޝަލް މީޑިއާ. ކުޑަކޮށް ދަންނަވާލަފާނަން އަޅުގަނޑުމެން ވަރަށް ގިނަ ބައްދަލުވުންތައް ބާއްވަން. އިނގޭތޯ؟ ވަރަށް ގިނަ ބައްދަލުވުން. ހަމަ ކޮންމެ ދުވަހަކީ ވެސް ސިޔާސީ ޕާޓީތަކާ އެއްކޮށް، ރިޔާސީ އިންތިހާބުގެ ދުވަސްވަރު ކެންޑިޑޭޓުންގެ އެޖެންޓުންނާއެކު ވަރަށް ބައިވަރު ބައްދަލުވުންތައް ކުރިން. އެހެންވީމަ، އެ ބައްދަލުވުމަށް ވަޑައިގަންނަވާ ބޭފުޅުން ކޮންމެވެސް ކަހަލަ މި ޒަމާނީ ގެޖެޓެއް ބޭނުންކޮށްގެން އެ ވީޑިއޯ ކުރެއްވުމަކީ އެ އެއްވެސް ބައްދަލުވުމެއް ސިއްރު ބައްދަލުވުމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ބާއްވަނީ ވަރަށް ހާމަކޮށް ބޮޑުކޮށް ބައްދަލުވުންތައް. އަޅުގަނޑުމެންގެ ވީކީ ބަލަހައްޓާ ބޭފުޅުންނާ ވެސް އެކު ބައްދަލުވުންތައް ކުރިއަށް ދަނީ. އެހެންވީމަ، އެ ބޭފުޅުން ކޮންމެވެސް ކަހަލަ ކުޑަ ގެޖެޓަކުން އެ ބައްދަލުވުމުގެ ތަންކޮޅެއް އެ ވީޑިއޯ ކުރައްވާފަ އެ ނެޓަށް ލައިގެން ދެއްކުން އެއީކީ އެއްގޮތަކަށް އަޅުގަނޑުމެން ކުރި ކަމެއް ނޫން. އަޅުގަނޑުމެން ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ބައްދަލުވުމަށް ބައިވެރިވެވަޑައިގެންނެވި ކޮން ބޭފުޅެއްކަމެއް މި ކޮންމެވެސް ބޭފުޅަކު ކުރައްވާނެ ދެއްތޯ. އެކަމަކު އެއީ މި ސިއްރު ވާހަކައެއް ނޫނޭ، އެއީކީ އެއްކަލަ ލީކުވެއްޖެ ކިޔާފަ ދައްކަން ޖެހޭ ކަހަލަ އެއްޗެއް ނޫނޭ އެއީ. ދެން މި އިންތިޚާބާ ގުޅިން ތި ވިދާޅުވި ދެންމެގަ ތައުލީމީ ދާއިރާގެ ބޭފުޅުންނޭ ތި ބޭފުޅުންގެ މި ތިއްބަވަނީ އޮފިޝަލް ބޭފުޅުން. ކުރީ ވަގުތީ ނަތީޖާ އިޢުލާން ކުރެއްވި ރޭ ފުއާދު ވިދާޅުވެފަ އޮތީ، އަނެއް ބައެއް ބޭފުޅުން އިހުމާލުވެވަޑައިގެން ހުރި ވާހަކަ ވެސް ވިދާޅުވެފަ އޮތީ. ބައެއް ބޭފުޅުން ސަމާލުކަން ކުޑަވެގެން ދިޔަ ވާހަކަ ވެސް. މިފަހަރު ކިހާވަރަކަށްތޯ މި އަނެއް އެ ބޭފުޅުން ތަމްރީނު ކުރައްވާ އެ ބޭފުޅުން ސަމާލުކަމަށް ގެނައުމަށް އިންތިޚާބުގެ ތެރޭގަ ޒިންމާދާރު ކުރުމަށް މަސައްކަތް ކުރައްވާތޯ؟ ދެން ހުރިހާ ބޭފުޅުންނެއް ނޫން. ދެން މިކަހަލަ ބޮޑު އިންތިޚާބެއް ބާއްވާ 4000 އޮފިޝަލުން ދާއިރު ކޮންމެވެސް ކުދިކުދި މައްސަލަ ހުންނާނެ. އެ ވާހަކަ ނޫން ފުއާދު ރޭގަ ވިދާޅުވީ. އަޅުގަނޑުމެންގެ ހަމަ ގިނަ އޮފިޝަލުންނަށް މި ކުރީގެ ބުރުގަ ދިމާވި ހަމަ ހުރިހާ މައްސަލައެއް ހައްލުކޮށް، އެ މައްސަލަތަކަށް ބޮޑަށް ސަމާލުކަން ދީގެން މިފަހަރު ޓްރޭނިން މި ދަނީ. އެހެންވީމަ މިއަދު މި އަޅުގަނޑު އެންމެ ފަހު ޓްރޭނިން ދާ ދުވަސް. މި ތައުލީމީ ދާއިރާގެ ވަރަށް ގިނަ ބޭފުޅުން އުޅުއްވާނެ. އެހެން ތައުލީމީ ދާއިރާ ބޭރު އެހެން ދާއިރާތަކުގެ ބޭފުޅުން ވެސް އުޅުއްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފީޑްބެކް ހޯދައިގެން، އެ ހުރިހާ ބޭފުޅުންގެ ފަރާތުން އަދި މޮނިޓަރުންނާ އޮބްޒާވަރުން ފަރާތުން ލިބުނު ފީޑްބެކާ އަދި އަޅުގަނޑުމެން ވޯޓު ފޮށިތަކުގަ އޮންނަ ކަންހިނގި ގޮތުގެ ރިޕޯޓުން ފެނުނު މައްސަލަތަކަށް ސަމާލުކަން ދީގެން ހަމަ އެ ހުރިހާ ކަމެއް ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. ހަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާނެ ދެވަނަ ބުރެއް ބާއްވާއިރު، ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅުވާނެ. އެކްސްޕެކްޓް ކުރައްވާ ގޮތަށް ދެވަނަ ބުރެއް ނުބޭއްވިއްޖެ ކިހިނެއްތޯ؟ އަޅުގަނޑު މީގެ ގަޑިއެއްހާއިރު ކުރިން ދެކުނީ މިތަނަށް އެމްޑީޕީގެ އިސްސަފުގަ އުޅޭ ބައެއް މެމްބަރުން ތިބޭފުޅުންނާ ބައްދަލުކުރަން ވަން ކަން. އެ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ ތިބޭފުޅުންނާ ބައްދަލުކުރައްވަންތޯ މި އިމާރާތަށް ވަދެވަޑައިގެންނެވީ؟ އަޅުގަނޑު ދެންވެސް މިދެންނެވީ ދެއްތޯ ހަމަ ބައިވަރު ބައްދަލުވުންތައް ހަމަ ކޮންމެ ދުވަހު މިއަދުވެސް އެތައް ބައިވަރު ބައްދަލުވުންތަކެއް ހިނގާފަ. އޭގެ ތެރެއިން އެއް ބައްދަލުވުމަކީ އެމްޑީޕީގެ ތިން ބޭފުޅަކާއެކު އެ ބޭފުޅުންގެ ރިޔާސީ ކެންޑިޑޭޓުގެ އެޖެންޓާ، އެ ބޭފުޅުންގެ ޗެއާޕާސަން އަދި އެ ބޭފުޅުންގެ ކޮންމެވެސް އިސް ބޭފުޅަކާ އިނގޭތޯ. ތިން ބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުކުރީ. އެހެންވީމަ އަދި އޭގެ އިތުރަށް ވެސް މިއަދުވެސް ކިތަންމެ ބައްދަލުވުމެއް ހިނގާފަ. އެހެންވީމަ ކޮންމެ ދުވަހަކީ ވަރަށް ބައިވަރު ބައްދަލުވުންތައް ހިނގާ ދުވަހެކޭ. މީ އެއްވެސް ކަމަކީ ސިއްރުން ހިނގާ ކަންތައްތަކެއް ނޫނޭ. ސިއްރުން ހިނގާ ކަންތައްތަކެއް ނޫނޭ. އަދި އެއް ސުވާލެއް. އަދި މި ކޮމިޝަންގެ ރައީސްގެ މި ބަރަހަނާ ވީޑިއޯއެއް އުޅޭ ކަމަށް މި އެ މައުލޫމާތު ލިބޭ، އެ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ ދެން އަނެއް އެނގިވަޑައިގަންނަވާނެ ދެއްތޯ މިހާރު އަނެއް ސޯޝަލް މީޑިއާގަ މި ދައްކާ ކޮންމެ މި ބަރަހަނާ ވީޑިއޯއެއް ހަދައި ދައްކާ އެއްޗެކޭ މީހުން ބުނަނީ ދެއްތޯ؟ އެހެންވީމަ މީހެއްގެ އަދި ވީޑިއޯއެއް ދެއްކި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެކަހަލަ އެއްޗެއް ގަބޫލު ކުރާކަށް ނުވާނެ ދެއްތޯ؟ އެއީ އެއްވެސް ހަގީގަތެއް އޮތް ވާހަކައެއް ނޫން. އަދި އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ އެ މީހަކީ އަޅުގަނޑާ މާ ވައްތަރު މީހަކަށް ވެސް ނުވޭ. އަޅުގަނޑުމެން އަބަދުވެސް މި ދަންނަވާ ވާހަކަޔަކީ، އިލެކްޝަންސް ކޮމިޝަނުން މި އަމަލު ކުރަނީ ގާނޫނުގަވާ ގޮތަށް، ގާނޫނާ އެއްގޮތަށް އެކަން އިލެކްޝަންސް ކޮމިޝަނުން މި ކުރަނީ. ދެން އެހެންވީމަ ކޮންމެ ކަމެއް އިލެކްޝަންސް ކޮމިޝަނުން ކުރާނީ ހަމަ ގާނޫނުގަވާ ގޮތަށް، ގާނޫނާ އެއްގޮތަށް، ގާނޫނު ބޭރަކުން އަޅުގަނޑުމެން އެއްވެސް ކަމެއް ނުކުރާނެ، ކުރާ ކަމެއް ވެސް ނޫޅޭނެ، ކުރަން މަސައްކަތެއް އަޅުގަނޑުމެން ނުކުރާނެ. އެކަމަކު އަޅުގަނޑުމެން އަބަދުވެސް ގާނޫނަށް ތަބާވާނެ އިނގޭތޯ. Yes. Thank you. So some of the international observers have announced that they will not be returning on time for the runoff on the 28th. Will the Elections Commission be encouraging these groups to actually come as scheduled? That's actually very difficult for us to comment on because most of the observers have confirmed that they'll be coming again to observe the election on the 28th. So any delay may perhaps prevent them from coming. We really don't know. So even with their announcements then to delay, we're just kind of just waiting to see what happens from them? Or, I mean, because the Commonwealth has announced today that they won't. Well, what we have been telling everybody is that the preparations are underway. We don't stop any work. Everything is in progress. So, and then we hope that it will go according to If the verdict isn't issued by the Supreme Court by the 28th, then will the Elections Commission go ahead and still hold the runoff? That we will have to discuss again because we will go by the law. މި 28ގެ އިންތިހާބު އޮންނާނެތޯ، ނޫނީ ނޯންނާނެތޯ، ކިހާ ދުވަހެއްގެ ތެރޭ ރައްޔިތުންނަށް ހާމަކޮށްދޭނެ؟ ދެން ހަމަ އެއާއެކު ރައްޔިތު މަޖިލީހުން އެބައޮތް ގަރާރެއް ފާސްކޮށްފަ. ކިހިނެއްތޯ މި ގަރާރަށްތޯ އަމަލު ކުރާނީ، ނުވަތަ ސުޕްރީމް ކޯޓަށް އަމަލު، އެވެސް ކިހާ ދުވަހެއްގެ ދެންމެ އަދި އަޅުގަނޑު މި ދެންނެވީ މިހާރު މި ހާލަތުގަ އަޅުގަނޑު މި ދަނީ ދައުލަތުގެ ކަމާބެހޭ ފަރާތްތަކާ ވާހަކަ ދައްކަމުން، އިނގޭތޯ. ވާހަކަ ދެއްކުމަށް އެދެމުންނޭ މި ދަނީ. ދެން އެހެންވީމަ، އެ ދައުލަތުގެ ކަމާބެހޭ އެންމެ އިސް ފަރާތްތަކާ އަޅުގަނޑު ވާހަކަ ދައްކާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ، ރައްޔިތުން މަޖިލިސް، ސުޕްރީމް ކޯޓް، މި ހުރިހާ ތަނެއް ހިމެނޭނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މި ވާހަކަ ދައްކަން މި ބޭނުންވަނީ މިކަމުގަ ހުރި ބޮޑެތި ކަންބޮޑުވުންތައް، މިކަމުގަ ހުރި ސީރިއަސް ކޮންސާންސްތަކެއް ހުރީމަ އެކަމާމެދު ބޮޑަށް އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމަށްޓަކާ. އެހެންވީމަ، އެ އިން ޕްރޮސެސްއެއް ހަމަ އެކަން ކުރިއަށް ގެންދަނީ. ދެން ހަމަ 28ގެ އިންތިހާބު އޮންނާނެތޯ ނުވަތަ ނޫންތޯ ކިހާ ދުވަހެއްގެ ތެރޭ ރައްޔިތުންނަށް ހާމަކުރެވޭވަރު ވާނެތޯ ލަފާކޮށްލާފަ؟ މިހާރު ފުރަތަމަ ކަމަކަށް ވަރަށް ސާފު ދެއްތޯ އަޅުގަނޑު މިކަމެއް ނަން ސުޕްރީމް ކޯޓުގެ އޮތީ ރޫލިން ދެން އެ ވަރަށް ސާފު ދެއްތޯ. އެހެންވެ އެއަށް އަޅުގަނޑުމެން ސުވާލު ކުރަމާ، ސުވާލު ނުކޮށްދަމާ، ސުވާލު ނުކޮށްދާ މި ބަލަމާތޯ. ދެން ހުރި ކަންކަމާ މެދު މިހާރު މިކަމުގެ ހުރި އިމްޕްލިކޭޝަންސްތަކެއް ބައިވަރު ހުރީމަ، އެކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ދައުލަތުގެ އެކި ފަރާތްތަކާ ވާހަކަ ދައްކަން ޖެހޭނެ. އެންމެ ބޮޑު އެއްކަމަކީ، ގާނޫނީ ހުސްކަމެއްގެ ތެރެއަށް މިގައުމު ވެއްޓުމަށް ދީގެން ވެސް ނުވާނެ. އެވެސް ދައުލަތުގެ ހަމަ ކޮންމެ މުއައްސަސާއެއް ކުރާ ވާޖިބެއް. އެ މިދެންނެވިހެން ގާނޫނީ ހުކުމަށް ބަލާއިރު، އަޅުގަނޑުމެން އެންމެން އެއްކޮށް މަސައްކަތް ކުރަން ޖެހޭނެ ގައުމުގެ މަސްލަހަތަށް. އެހެންވީމަ، ގައުމުގެ މަސްލަހަތަށް މުޅި ދިވެހި ރައްޔިތުންގެ ހެވާ ލާބަޔަށް މަސައްކަތް ކުރާއިރު، އެއީ އެކަމުގަ ވަކި އިސްތިސްނާއެއް ނޯންނާނެ. ދައުލަތު އެންމެހާ ފަރާތްތައް ޖެހޭނެ އެކަން އިސް ކުރަން، އެގޮތަށް މަސައްކަތް ކުރަން. އެހެންވީމަ، މި އަޅުގަނޑުމެން އިލެކްޝަންސް ކޮމިޝަނުން މަސައްކަތް ކުރަން ޖެހޭނެ އަބަދުވެސް މި ހަމަ ގާނޫނީ ހަމަތަކުގެ މަތިން އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރިހާ މަސައްކަތްތަކެއް ކުރަން. ނައިބް މިނިވަން. މި އަޅުގަނޑު ނައިބް މިނިވަން. އަޅުގަނޑު ސުވާލަކީ މި ވިދާޅުވެއްޖެ ޓްރޭނިންތަކާ އެއްޗެހި ބާއްވަމުން ކުރިއަށް ގެންދާ ވާހަކަ. ދެން 28 ސެޕްޓެމްބަރުގަ މި އިލެކްޝަންސް ނުބޭއްވިއްޖިއްޔާމު އަނެއްކާ ފްރެޝް ބެޗެއް ނަގައިގެން ބޭފުޅުން ރީސްޓާޓް ކުރަން ޖެހޭ ޕްރޮސެސް. އެހެންނު. ދެން އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މިހާރު ތި ހިނގާފަ ހުރި ހަރަދުތަކާ ދެން ކުރިއަށް އަނެއްކާ ފަށައިފިއްޔާމު ކިހާ ބޮޑު ގެއްލުމެއް ދައުލަތަށް ލިބިގެން ދާނެތޯ މި މައްސަލަ. މީގެ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވީ މި ގެއްލުމަކީ ހުސްއެކަނި ފައިސާގެ ގެއްލުމެއް ނޫން ދެއްތޯ. އަޅުގަނޑު މި ދައްކަނީ މި ދިވެހި މުޅި ރައްޔިތުންގެ ވާހަކަ މި ދައްކަނީ. މުޅި ހުރިހާ ރައްޔިތުންގެ ހައްގުތައް މީގެ ހިމެނޭ. މީގެ އިނގޭތޯ. މީގެ ހުސްއެކަނި 18 އަހަރު މަތީގެ މީހުންގެ ހައްގުތަކެއް ނޫން މީގެ. މުޅި ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ހިމެނޭ. ދެން 18 އަހަރު މަތީގެ ވޯޓުލުމުގެ ހައްގު ލިބިފައިވާ މީހުންނަށް ބަލާލާއިރު މިސާލަކަށް 65,000 މީހުން ހުންނަނީ ވަކި ތަނެއްގަ ވޯޓުލާން ރަޖިސްޓްރީ ކޮށްފަ. ދެން އެމީހުން ވެސް އެ ތިބީ، އެ ތިބި ތަނެއްގަ ތިބީ މިހާރު ހަމަ އެ ވޯޓު ނިމެންދެކަށް ދެއްތޯ. އެހެންވެ 65,000 މީހުންނަށް ދެން ވޯޓު ލީ އެތައް ހާސް ބަޔަކަށް މި މިދެންނެވި އޭގެ އިތުރަށް ވެސް ވޯޓު ލާ ތިބި މީހުންނަށް. ދެން އަދި ރާއްޖޭން ބޭރުގަ ވެސް ވޯޓު ލުމަށްޓަކާ އެކި ގައުމުތަކުގަ ތިބި މީހުން އެހެން ގައުމުތަކަށް ދަތުރު ކުރުމާ ދެން މީގަ މިދެންނެވި ވަރަށް ބައިވަރު ކަންތައްތަކެއް މީގެ އެބަ މި ޝާމިލްވޭ، ބައިވެރިވޭ. އެހެންވީމަ، އެއީ މީގެ ހުރި ބޮޑު ކަމަކީ ހަގީގަތުގަ މާލީ ގެއްލުމަކަށް ވުރެ ބޮޑަށް އަޅުގަނޑު ހިތުން. އަނެއް ބޭފުޅުން ވިދާޅުވެއްޖެ 27 މިލިއަން ރުފިޔާ ބޭނުންވާ ކަމަށް އެކަންތައް. ދެން އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު، މިހާރު އެއްބައި އެ ހަރަދު ވެސް ކަންނޭނގެ ވާނެ ވޯޓް ކާޑުތައް ޗާޕް ކުރުމަށް. ދެން އެހެން ވެއްޖެއްޔާމު އަނެއްކާ އެ ޕްރޮސެސް ކުރިއަށް ގެންދަން ވެއްޖެއްޔާ މިސާލަކަށް ސުޕްރީމް ކޯޓުން މީތި ކިހާ ދުވަހަކު ކަމެއް ނޭނގެ ލަސްކުރަމުން ދާނީ އަޅުގަނޑުމެން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ކިހާ ބޮޑު ގެއްލުމެއް އަނެއް މާލީ ގޮތުން ދައުލަތަށް ލިބޭނެތޯ އަޅުގަނޑު ސުވާލު ދެން. މާލީ ގޮތުން ދެން ހަމަ އިތުރުވާ ކޮންމެ ދުވަހަކީ ދެއްތޯ މުއްދަތު އިތުރުވާ ވަރަކަށް ހަމަ އިތުރު ޚަރަދުތައް ދާނެ ދެއްތޯ. ހަމަ އަޅުގަނޑުމެންނަށް ދެން ޖެހޭނެ ކަލްކިއުލޭޓް ކުރަން ދެއްތޯ.